హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ పవర్ ప్రాపర్టీస్. ఈరోజు మేము ఒక బ్రాండ్ న్యూ 3 BHK ఫ్లాట్ని మీకు చూపించబోతున్నాము. ఈ అపార్ట్మెంట్ లొకేషన్ మణికొండ దగ్గరలో ఉన్న చిత్రపురి కాలనీలో వస్తుంది. ప్రైమ్ లొకేషన్, హైటెక్ సిటీకి 3 కిలోమీటర్ డిస్టెన్స్ ఉంటుంది. ఈ అపార్ట్మెంట్లో మనకి 2 and 3 BHK ఫ్లాట్స్ అవైలబుల్ ఉన్నాయి అండ్ అన్ని మెయిన్ బ్యాంక్స్ నుంచి లోన్ అవైలబుల్ ఉంటుంది. ఈ ఫ్లాట్స్లో మనకి వుడ్ వర్క్ అండ్ ఫాల్ సీలింగ్ చేయించారు అండ్ ఓన్లీ లిమిటెడ్ ఫ్లాట్స్ మాత్రమే సేల్కి అవైలబుల్ ఉన్నాయి. సో ఈ ఫ్లాట్స్కి సంబంధించిన కంప్లీట్ డీటెయిల్స్ ఈ వీడియోలో క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. స్కిప్ చేయకుండా వీడియోని ఎండ్ వరకు ఫాలో అవుతుండండి. ఫ్లాట్ డీటెయిల్స్లోకి వెళ్ళే ముందు మీలో ఎవరైనా వీడియో ప్రమోషన్స్ కోసం చూస్తున్నట్టయితే మీ ఫ్లాట్ లేదా హౌస్ని ఇలాగే మా ఛానల్ ద్వారా సేల్ చేయాలనుకుంటే స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి వాట్సాప్ మెసేజ్ చేయండి. ఇప్పుడు మీరు చూస్తున్నది బ్రాండ్ న్యూ 3 BHK ఫ్లాట్ సైజ్ 1630 స్క్వేర్ ఫీట్ ఉంటుంది. అన్ని రూమ్స్లో మనకి వుడ్ వర్క్ అండ్ ఫాల్ సీలింగ్ అవైలబుల్ ఉంది. ఇక్కడ మేము ఫస్ట్ బెడ్రూమ్ కవర్ చేస్తున్నాము. అటాచ్డ్గా వాష్రూమ్ అవైలబుల్ ఉంది అండ్ సేమ్ అపార్ట్మెంట్లో మనకి 2 BHK ఫ్లాట్స్ కూడా అవైలబుల్ ఉన్నాయి. 2 BHK ఫ్లాట్ సైజ్ 1630 స్క్వేర్ ఫీట్ ఉంటుంది. మనకి 3 BHK ఫ్లాట్ వచ్చేసి 6th ఫ్లోర్లో అవైలబుల్ ఉంది అండ్ 2 BHK ఫ్లాట్స్ వచ్చేసి 1st, 2nd, 4th, 5th అండ్ 6th ఫ్లోర్స్లో అవైలబుల్ ఉన్నాయి. ఇక్కడ మేము సెకండ్ బెడ్రూమ్ కవర్ చేస్తున్నాము. మాస్టర్ బెడ్రూమ్, వుడ్ వర్క్, ఫాల్ సీలింగ్ అవైలబుల్ ఉంది. రూమ్ చాలా స్పేషియస్గా ఉంటుంది అండ్ అటాచ్డ్గా వాష్రూమ్ వచ్చింది. ఈ అపార్ట్మెంట్ లొకేషన్ మల్కం చెరువు, చిత్రపురి కాలనీలో వస్తుంది. ల్యాండ్ మార్క్ వచ్చేసి కిమ్స్ హాస్పిటల్కి బ్యాక్ సైడ్ ఉంటుంది. ప్రైమ్ లొకేషన్ అండ్ లొకేషన్ హైలైట్స్ కోసం చూసుకున్నట్టయితే హైటెక్ సిటీకి 3 కిలోమీటర్ డిస్టెన్స్ ఉంటుంది అండ్ ఓఆర్ఆర్ నార్సింగికి 8 కిలోమీటర్ డిస్టెన్స్ ఉంటుంది. అండ్ మణికొండ సరౌండింగ్ ఏరియాస్లో 2 and 3 BHK ఫ్లాట్స్ కోసం చాలామంది వాట్సాప్లో అడిగారు. అలాంటి రిక్వైర్మెంట్స్ ఉన్న వాళ్ళు ఈ ఫ్లాట్స్ని తప్పకుండా విజిట్ అవ్వండి. టోటల్ ఫ్లాట్స్ ఈ అపార్ట్మెంట్లో 12 ఫ్లాట్స్ ఉన్నాయి. ఈచ్ ఫ్లోర్లో 2 ఫ్లాట్స్ వస్తాయి. స్టిల్ట్ ప్లస్ 6 ఫ్లోర్ అపార్ట్మెంట్ అండ్ అప్రూవల్ వచ్చేసి GHMC. ఓన్లీ 4th ఫ్లోర్ వరకు మాత్రమే పర్మిషన్ ఉంది. మెయిన్ బ్యాంక్స్ నుంచి లోన్ అవైలబుల్ ఉంటుంది. ఈ అపార్ట్మెంట్లో అమ్యూనిటీస్, కార్ పార్కింగ్, CCTV, లిఫ్ట్, జనరేటర్, బోర్, మంజీరా అండ్ వాచ్మెన్ ఫెసిలిటీస్ అవైలబుల్ ఉన్నాయి. ఇక్కడ మేము థర్డ్ బెడ్రూమ్ కవర్ చేస్తున్నాము. కిడ్స్ బెడ్రూమ్. అన్ని రూమ్స్లో కూడా వుడ్ వర్క్ అండ్ ఫాల్ సీలింగ్ చేయించారు అండ్ మీరు వీడియోలో వెంటిలేషన్ చూడొచ్చు. అన్ని రూమ్స్లో కూడా వెంటిలేషన్ చాలా ఎక్కువగా ఉంది. ఈ ఫ్లాట్లో మనకి టోటల్గా 3 వాష్రూమ్స్ అవైలబుల్ ఉన్నాయి. 3 వాష్రూమ్స్ బెడ్రూమ్స్లో అటాచ్డ్గా వచ్చాయి. 3 BHK ఫ్లాట్ ఫేసింగ్ వచ్చేసి సౌత్ ఫేసింగ్ 6th ఫ్లోర్లో అవైలబుల్ ఉంది అండ్ 2 BHK ఫ్లాట్ ఫేసింగ్ వచ్చేసి నార్త్ ఫేసింగ్ 1st, 2nd, 4th, 5th అండ్ 6th ఫ్లోర్స్లో అవైలబుల్ ఉన్నాయి. మనకి బాల్కనీ నుంచి మెయిన్ రోడ్ అండ్ లేక్ వ్యూ ఉంటుంది. లొకేషన్ చాలా పీస్ఫుల్గా ఉంటుంది అండ్ ఈ ఫ్లాట్కి అన్డివైడెడ్ షేర్ 34 స్క్వేర్ యార్డ్స్ వస్తుంది అండ్ కోట్ చేస్తున్న ప్రైస్ 7,500 per స్క్వేర్ ఫీట్ ప్లస్ 9 lakhs అమ్యూనిటీస్కి ఛార్జ్ చేస్తున్నారు. ఇక్కడ మీరు డైనింగ్ ఏరియా అండ్ ఓపెన్ కిచెన్ చూస్తున్నారు. అటాచ్డ్గా యూటిలిటీ స్పేస్ అవైలబుల్ ఉంది. గుడ్ క్వాలిటీ కన్స్ట్రక్షన్ అండ్ హై క్వాలిటీ వుడ్ వర్క్ చేయించారు. ఈ అపార్ట్మెంట్లో ఓన్లీ లిమిటెడ్ ఫ్లాట్స్ మాత్రమే సేల్కి అవైలబుల్ ఉన్నాయి. సో ఎవరైనా ఇంట్రెస్టెడ్ అయితే ఇమీడియట్గా విజిట్ అవ్వండి. ఈ ఫ్లాట్ని ఎవరైనా విజిట్ అవ్వాలి అనుకుంటే టైటిల్లో ప్రాపర్టీ కోడ్ ఉంటుంది. సో ప్రాపర్టీ కోడ్తో స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి వాట్సాప్ మెసేజ్ చేయండి. అండ్ మణికొండ సరౌండింగ్ ఏరియాస్లో 2 or 3 BHK ఫ్లాట్స్ కోసం మీ ఫ్రెండ్స్ ఆర్ ఫ్యామిలీ చూస్తున్నట్టయితే వీడియో ఇన్ఫర్మేషన్ వాళ్ళకి తప్పకుండా షేర్ చేయండి. అండ్ మీకు అదర్ ఏరియాస్లో ప్రాపర్టీ రిక్వైర్మెంట్స్ ఉన్నట్టయితే మీ రిక్వైర్మెంట్స్ అన్ని మాకు కామెంట్ సెక్షన్ లేదా వాట్సాప్లో షేర్ చేయండి. మేము తొందరలోనే పోస్ట్ చేస్తాము. అండ్ మీకు అదర్ ఏరియాస్లో ప్రాపర్టీ రిక్వైర్మెంట్స్ ఉన్నట్టయితే మా ఛానల్లో ఏరియా వైజ్ ప్లేలిస్ట్ అవైలబుల్ ఉంటుంది. రిక్వైర్మెంట్ ఉన్న వాళ్ళు మా ప్లేలిస్ట్ని తప్పకుండా చెక్ చేయండి అండ్ ప్లేలిస్ట్లో ఓన్లీ రీసెంట్గా పోస్ట్ చేసిన ప్రాపర్టీస్ మాత్రమే చూడండి. అండ్ ఈ ఫ్లాట్స్కి సంబంధించి మీకు మోర్ డౌట్స్ ఉన్నట్టయితే ప్రాపర్టీ కోడ్తో వాట్సాప్ మెసేజ్ చేయండి. అండ్ దట్స్ ఆల్ ఫర్ టుడే. మేము షేర్ చేస్తున్న ప్రాపర్టీ ఇన్ఫర్మేషన్ నచ్చినట్టయితే లైక్ చేయండి. అండ్ మీరు ఎవరైనా మా ఛానల్ని ఫస్ట్ టైం విజిట్ అవుతున్నట్టయితే ఇలాంటి మంచి ప్రాపర్టీ అప్డేట్స్ అన్నీ కూడా మీరు మిస్ అవ్వకుండా డైలీ మా ఛానల్ నుంచి ఇలాగే చూడాలనుకుంటే ఇప్పుడే ఛానల్ని సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ సో మచ్.